위에가 뭘까요? 톳을 잡고 이거 아니겠죠? 뭘까요? 네, 꽃을 잡고 라는 노래를 들려드릴 거예요. 바로 저기 그 당시 음반이 발매됐을 때의 가수의 얼굴과 표지인데요. 이 노래가 제가 지금 굉장히 개인적으로도 좋아하는 노래이고 1934년 발표된 노래입니다. 요즘의 음악적인 형식으로 보면 조금 독특한 모던한 느낌도 나고 매력적인 노래인데요. 꽃을 잡고 들려드리겠습니다. 감사합니다. 박수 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 지는 채 홀구름이라 이제 걷는 잊을 길 없는 서러운 니네만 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 잊을 길 없는 서xi 잊을 길 없는 서비스 잊을 길 없는 서비스로 잊을 길 없는 서비스로 감사합니다.